హాయ్ అండి, మా పాప పేరు సమన్వి. తనకి చిన్నప్పటి నుండి ఎడినైటిస్ ఉండే. యాక్చువల్లీ తను తగ్గుతుంది అని చెప్పేసి బయట చూపించాము, కానీ పాపకి బాగా స్నూరింగ్ రావడము, నోరు తెరిచి పడుకోవడము, డిస్టర్బెన్స్, నైట్ స్లీప్ డిస్టర్బెన్స్ చాలా ఉండేది. ఒక ఫ్రెండ్ రెఫర్ చేశాడు, ఇలా అంటే ఫ్రెండ్ రెఫర్ చేస్తే మ్యాగ్నస్ ఇక్కడికి వచ్చాము. డాక్టర్ రవికుమార్ సార్ గురించి తెలుసుకుని ఇక్కడికి వచ్చాము. స్టాఫ్ బాగా రిసీవ్ చేసుకున్నారు. సర్జరీ గురించి సార్ బాగా ఎక్స్ప్లెయిన్ చేశారు. సర్జరీ బాగా చేశారు సార్. ఎక్స్ప్లెయిన్ చేయడం సార్ యాజ్ ఏ ఫ్యామిలీ మెంబర్ లాగా అందరికీ అర్థమయ్యేలాగా బాగా చేశారు. సర్జరీ కంప్లీట్ అయిపోయింది. ఇప్పటికీ 2-3 months అవుతుంది. మా పాప చాలా బాగుంది. స్నూరింగ్ లేదు, మౌత్ తెరిచి పడుకోవడము, సొల్లు గార్చడం అలాంటిది ఏం లేదు. ఇప్పుడు హ్యాపీగా పడుకుంటుంది. సార్ చాలా బాగా చేశారండి. థ్యాంక్ యూ డాక్టర్ రవికుమార్ సార్ అండ్ థ్యాంక్ యూ మేనేజ్మెంట్.